응, 잘 보여. 응, BBQ 사진 3초. 안녕하세요. 저희는 청량리 전통시장에 나와 있습니다. 요거는 냉동고기. 냉동 비프. 아니야. 포크. 오돌뼈라는데? 포크. 오늘 서울에 비가 좀 많이 온다고 했었는데 지금 너무 뜨거워요. 얼굴이 다 익어버린 느낌이에요. 세상 더워라. 그래도 다행이지. 돌아다닐 수가 있잖아. 아, 그치. 우와, 완전 멋있어. 완전 멋진 리트리버. 고기 뭐 이런 것도 있고요. 반대쪽에는 약간 해산물 느낌의 코너들이 있어요. 네, 오늘 청량리는 왜 왔어요? 사실 요새 부동산 공부를 하려고 청량리도 관심있게 보는 지역 중에 하나라 좀 왔는데 일단 뭐 분위기 돌아왔어요. 그냥 일단 여기 인기 있는 족발집인가봐요. 와, 원족발 18,000원밖에 안 해. 원족발 18,000원? 네. 이야, 대박이다. 저기 저렇게 가도 18,000원? 근데 여기 진짜 시장 크다. 저기 안쪽까지 더 있어, 파라솔이. 아까 오른쪽에도 엄청 그러니까 길게 있었잖아. 막 양쪽으로 뭔가 퍼져나가는 느낌? 여기는 좀 족발이 유명한가 봐. 족발 진짜 많아. 와, 여기 깔끔하게 나오네, 조금 더. 응. 근데 양은 조금 적은데. 근데 아까 거기 대박이야. 와, 무침찜 요송어. 혹시 왜? 직접 떨어지면, 우와, 직접 떨었나봐, 여기. 요새 맨날 아르헨티나 세계 포장된 것만 먹다가, 여기 뭐야, 남원인가? 여기 앞에 사람들이 엄청 줄 서 있는 거? 여기 꼬리 판다. 여기 야. 살면 진짜 족발은 워낙 싸게 먹을 수 있을 것 같고요. 고추도 짱 커요. 여기도 좀 유명한가? 청량리 커피집이네. 커피. 시원하게 하나 마실까? 아니면 지금 음료수 있는 거 마실래? 응, 음료수 그래. 있는 거 먹자. 가격은 되게 저렴하네. 응. 오늘 이상하게 사람이 많은 거 보니까. 장인가? 아닌가? 오빠 남은 통닭 여기도 방금 지나갔는데? 남은 통닭? 이 사람 엄청 줄 서 있고요. 근데 내 계약자 미안하네. 친구가 여기 청량리 근처 산다 했거든. 불러. You can call him 바쁘지. Y. 걔 오늘 일하는 날이야. Y? 여기 또. 우와. 여기는 먹을 수가 있어. 소주를 뭐야, 사람이 왜 이렇게 많아 있죠? 여기는 우와, 여기 시장 엄청 커졌다. 저 왼쪽 거 봐봐. 뭐야 이거? 이야. 엄청 넓은데? 사람들 완전 짱 빠글빠글. 앞에 아파트는 힐스테이트인가 봐. 응. 아니네, 무슨 포레스트라고 써있어 보니까 하나인가 보다. 서진 힐스테이트. 여긴 하나. 여기는 얼마씩 하냐? 롯데캐슬 힐스테이트 하나 포레나. 저희 힐스테이트가 한 17억인가? 그렇고요. 아주 과일도 싸게 팔고 있어요. 물가가 엄청 싸다. 뭐야? 청국시장? 뭐 하시는 거야? 우와. 어디로 가야 되는 거야? 직진 가봐. 참외도 엄청 커. 진짜 애기 얼굴만. 여기는 그냥 바구니에 담아놓고 파는 게 아니라 그냥 무더기로만 이렇게 파는구나. 우와, 수박도 엄청 큰데 만 원이야.
맞죠? 먹어봐. 찍지 말라. 닭다리도 있고 말랑이도 있고 뭐 좋아하세요? 닭다리는 여기도 있어요. 한 번에. 우와, 두 건에 10,000원이라고 이게? 와, 대박이다. 한근에 400g인데? 응. 근데 이거 엄청 커. 그러니까. 이거 가격 살만하겠다. 엄청 싸네. 살만해, 살만해. 왜냐면 다른데 한근에 7,000원. 그거는 13,000원. 아까 마토도 6,900원이었어. 와, 여기 좀 신선해 보이네. 수박자두 이런 것도 있어. 저거 뭐야, 수박자두는? 이거는 초록색이야. 와, 되게 신기하네. 안에가 빨개가지고 수박자두인가 봐. 겉은 초록색이고. 아보카도 한 모덕으로 1,000원. 이것도 나쁘지 않은 것 같아. 애플망고 이거 봐봐. 와, 4개 완전 큰데. 자, 아까 거연대에서 망고 하나에 12,000원. 12,000원. 저거 애플망고 저건 4개에 10,000원이면 와. 대박. 자, 4개 5,000원, 9개 10,000원 가져가세요. 와, 여기 살면은 주말마다 와가지고 과일 왕창 사가겠다. 그러니까. 과일 진짜 많이 먹을 것 같은데, 여기 살면. 미쳤다. 이번에는, 뭐야, 종합시장이 또 있어요? 여기를 지나왔더니. 아, 와, 엄청 어. 길게 쫘르르르륵 있네. 용가도 엄청 싸게 파네. 하나에 3,000원짜리를 4개에 거의 5,000원이 팔아. 오렌지나 좀 살래? 아니야? 아니? 너는 살 거면 체리? 체리. 가격이 한 반토막이 나 있어. 응, 괜찮은데? 마트에서 살구가 12,000원이라고 어. 여기는 6,000원이야. 어. 여기는 이렇게 체리를 먹었고요. 저쪽 끝쪽도 막, 와, 한가가 막 있어요. 장난하는 여기는 차가 지나다니는데, 그러니까. 이 상가가 심지어 양쪽으로 차차 있어. 야, 동네 집 보러 왔다가 이 시장 때문에 이 동네 살아야 되겠네. 응. 체리 할머니 요즘에 봐. 아, 여기 한가 우와. 명란젓 또 싸네. 서산에서 명란젓 한 근에 햇사가 2만원 정도 하거든. 햇사가 벌써 나왔어. 아니? 어머. 어묵집인가봐요, 여기요? 거기 있어요. 아, 먹는 대박이다, 여기. 이것은 빵, 1,000원빵, 1,000원빵. 자, 5개 5,000원. 왕레몬? 저거 원래 와, 되게 비싼데. 저렇게 큰 건 처음 봤네, 레몬이. 확실히 사람이 많으니까 짜릿하게 물건을 많이 파는 게 아닌가 봐. 응, 그렇지. 조심해. 완도전복. 15,000원. 와, 몰라도. 엄청 많네 여기는. 여기는 막, 뭔가 줄 서 있는데, 사람들? 오징어 산다고. 여기는 옥수수집인가봐요. 2개에 2,000원. 3개 3,000원. 여기는 밤도 싸.
만원떡 알지? 어, 그거 팔았어 안 팔았어? 안 팔아. 안 파는데 물어봤어? 아니, 안 물어봤어. 어. 아니, 쑥이 나올 때가 아니기 때문에 지금 저거 아까 색깔 뭐였어? 저 쑥색인데 어, 쑥색인데. 색만 쑥색이지 응. 쑥 향은 없는 거야. 응. 그래서 명란도 여기도 엄청 싸게 가네. 만원이야 만원. 홍어 무침. 장이 뉴타운 저거 청약했어야 되는데 바보같이 청약 통장에 300만 원을 못 채워놨어. 이쪽은 어디야? 여기 앞으로 이쪽은 가면은 어디야? 약초집. 여기 그래도 중복 준비한다고 사람들 좀 많다. 아니 중복 준비한다고 여기서 한다고? 황지 사야지. 성기 마트에서 사면 되는 거 아니야? 아니면 조금만 팩 사면 되고? 출신 마트 번데기 그래서 많이 파는 거 소금이랑 끓이면 되게 맛있어요. 아, 원래 저게 체질적으로 만나보지 보면. 번데기 내일 먹어야지. 아니 그거겠지. 그 사는 사람이었지. 번데기 먹어봐. 아니 나 먹어. 근데 먹어봐 먹어. 먹어. 아니 먹어. 돈 주고 사 먹는 거 공짜로 먹네. 아 근데 단맛이 별로. 3개 닭이 한 마리 3,800원이래. 얼마나 한 거? 요만한 거 17만 원. 이거는 두 마리에 8,000원. 저 등게 두 마리에 8,000원인가? 두 마리에 8,000원 괜찮다. 근데 우리 저번에 초복에 닭 샀을 때가 그때가 제일 쌌던 것 같아. 응. 우리는 마트에서 두 마리에 7,900원인가? 아니야. 아니야? 그것도 또 절반으로 까줬어. 3,000원. 아니 여기 주차장에 있다고라? 응. 아 이것도 참 신기한데 주차장에 있는 거? 신기하다. 이 시장 한 가운데 조심해 차 지나가겠다 이제. 와 인삼이네 인삼. 여기 인삼 말고 인삼 나는 나무잖아. 조그만 골목 있다. 맛있네 진짜. 네, 되게만 나. 야, 끝까지 왔다. 여기서 사람 엄청 많아. 한번 볼래? 대박. 잠깐만 뒤에 처음 사람이 많은 이유가 있겠지? 와 근데 이거 대박인 게 여기 안에는 또 도라지가 있는데 봐봐. 와 여기는 펜스로 막 이렇게 물건을 소랑 돼지 여러 개 이쪽은 돼지 여기는 소고기도 있고 돼지고기도 있고. 여기 살면은 여기에서 진짜 고기 사 먹겠다. 근데 미친 것 같아. 줄을 섰어. 당연하지. 울산에서 그거지? 한 근에 11,000원이래, 오겹살, 삼겹살. 싸긴 하네. 가격이 싼 거긴 한데. 지나가는데. 이쪽으로 들어가봐. 근데 여기 볼게 있잖아? 다른 거 들어가 보자 한번.
들어갔다가 오른쪽으로 꺾어서 나가자. 시장 뒤쪽인데도 이렇게 노력하는 거 있다. 아, 뒤쪽으로. 양분도 많이 사네. 좋다. 이거 틀어놨어? 회사 등을 안 까지는 거나? 무슨? 대강 광고라는 데고 여기는 백종원이 사진이 있는데요. 오복식당이라고? 도착집인가요? 오복국자? 오복국자. 뭐가는지 모르겠는데 여기 써있다. 응. 아, 분식집이네. 응. 분식, 식장 이런 거 팔고요. 다음. 아까 오더니 뭘 잃어버리게 왔다고 다시 가지. 여기는 나무. 우리 엄마가 봄마다 고사리 캐러 다녔잖아. 그래서 항상 베란다에서 선풍기 틀어놓고 말려. 아, 냄새 나가지고? 아니 말리려고 말려야지 아. 또 그 물에 불려서 또 먹고. 그리고 뭐 고사리에 독성이 있어가지고 먼저 삶아가지고 말렸다. 삶아서. 여기 청량몰도 있다는데. 청량물? 청량몰. 엄마가 나왔어. 청량물? 어딘가 있겠지? 근데 여기는 진짜 커서 길 잃어버리겠다. 그치. 진짜 갔던 시장 중에 제일 큰 것 같은데, 그치? 강아지. 광장시장보다는 훨씬 크다. 여기 올라가 보자. 왜? 여기 청량몰. 청량몰인가 봐. 진짜. 우와, 노브랜드도 있대. 엄청나네. 우와, 저는 뭐야, 여기? 다른 시장에서는. 음료 출시 가능. 카페구나. 여기 놀이방도 있어. 작은 도서관. 약간 그런 느낌이네. 당진에도 막 이런 느낌 있잖아. 근데 거기 사람이 없잖아. 그래도 놀이방에는 사람이 좀 있잖아. 아, 이거 돈 내고 하는 거? 근데 여기 돈 안 내도 카페 책만. 책만 읽어도 될 것 같은데? 카페 돈 많네. 공간이 되게 좋네. 그러게? 브랜드가 원래 이렇게 같이 상생을 하는 건가? 응, 노브랜드는 3층이야. 맞아. 아니, 이거 한번 볼래? 다 홍삼이에요? 홍삼이랑 꿀 좋아해? 좋아는 하지요. 아버지는? 좋아하지. 없어서 못 먹지. 잘 안 드신다는 거. 약은 그렇지. 알약 뭐 이런 거. 아, 그래서 그 건강식품으로는 그런 꾸준히 느낌은 먹어? 아니, 없어서 못 먹지. 아, 있으면 먹지. 있으면 계속 먹는다는 거지?
거란 게 너무 좋네. 올라갈 거야? 네, 올라가면은 뭐 디저트랑 밥 먹는 데랑 나온다는데 응. 가볼래? 가보자. 온 김에 가보는 게 낫지. 서울 패밀리. 이렇게 식당가가 모였구나. 노브랜드는 노브랜드 따지 않았어? 나 앞인가 노브랜드는? 어디? 그래? 아, 아까 우리 이런 음식을 팔고 있어요. 굉장히 다양한 음식점과 뭔가 디저트. 문방구도 있고, 또 이런 데 떡 팔고. 아, 문방구가 이거구나. 무인으로 셀프 하는 거야. 그러기에는 뭔가 과자 같은 몇 개 없구만. 요거 아이스도 아이스박스? 이것도 완전 새 건 것 같아. 준비하고 있나 보다. 응. 이거 있다, 이거 있다. 여기도 디저트. 디저트였지. 이것도 뭐 약과 쿠킹 콜렉트. 사진 붙여줘봐. 화장실 갈 거면 여기서 가. 밑에 밑에? 생선구이 골목이 있더라고. 아, 그래? 응. 신기하네. 이거 어쩌다가 이렇게 됐지? 열받아가지고 보호필름 살짝 들떴나 보다. 아, 그래? 괜찮아. 빛은 나지 말라고 그러는 거야. 잠깐만. 한번 끌었다 가겠습니다. 잘 가. 카메라가 너무 뜨거워져가지고 필름이 다 떠가지고 한산물. 아, 저쪽 강아지였구나. 그냥 아까 그냥 떠돌이개처럼 돌아다니길래 주인 없는 줄 알았는데 그냥 시장에 풀어놓고 키우는 거였어. 슈나우저 같던데? 맞아. 저 노란색 저 곤약 같은 거 뭐야? 저기에 양념 넣어서 처먹는 거 아닐까? 곤약을? 응. 아하, 여기는 어쩐지 되게 고소한 냄새가 난다 했더니 참기름이 되게 많구나. 참기름 짜는 줄 알았어요. 냄새 미쳤네 진짜. 아, 우리의 목적은 이쪽이 아니었는데.
부동산 가서 집 보려 했잖아. 응. 근데 사실 우리 예약을 안 해가지고 응. 여기는 그래도 시식을 다 해볼 수 있게 해놔가지고 괜찮은 것 같아요. 시식해보고 맛있으면 진짜 사 먹으면 되잖아. 저 앞에 또 시장이 있네. 엄청 많아. 이제 그만. 이제 끝만. 충분해. 우리 어차피 사지도 못해. 도나스. 어떻게 너가 좋아하는 디저트를 하나 먹어야 되는데. 나 디저트 안 좋아하는데. 근데 와 대박. 어디로 가야 돼? 응? 직진. 직진? 이쪽 직진. 멈춰. 양념치킨도 안 돼. 응. 소감 자체가. 아, 나 근데 왜 아빠 대변인이야. 아빠가 얘기하는데 똑같이 따라해. 아, 그래도 뭔가 자기가 그러니까 뭔가 의견 주도적으로 전달. 수동적인 것보단 낫지. 응. 뭔가 자기가 내가 엄마한테 전화할래. 근데 뭐라고 해야 되는지는 모르는 거지. 응. 아빠 뭐라고 해야 돼. 응. 그리고 아빠가 엄마한테 혼날까봐 일부러 너가 전화해 라고 한 걸 수도 있어. 못 샀다고 혼날까봐. 응, 맞아, 맞아. 응. 어디에서 좋은 냄새가 나. 이곳인가. 청각포차. 응. 차가 참 많구나. 저기 골목이야? 몰라, 엄청 많아, 약간. 안 돼, 그만. 와, 그만. 근데 여기는 우리 지나온 데야 다. 하지만 우리 그 젤리 하나 사기로 했잖아. 아, 맞다. 에이, 빵빵. 아, 이쪽으로 가면 젤리 아닌데. 여기였나? 오른쪽? 응. 젤리 두 분에 나왔나? 10,000원? 응, 여기. 다시 가야 되나? 다시 가야지. 청가물 시장? 아니면은 저기 옆에 가서 7,000원짜리 한 금만 사든가. 그렇던가? 아 근데 저거 되게 신기하다. 초록 색깔 자두. 수박자도 여기는 5,000원이야. 여기가 좀 싼 거 같은데. 올라가야 돼. 왼쪽. 됐나? 여기는 안 팔려나? 아니, 여기 밑에 입구 가볼래? 밑에? 저 앞에 있고. 아, 바로 입구였나? 맞아. 들어간 지 얼마 안 돼서 있고. 그냥 좀 더 가야 돼. 저 앞에. 내가 저기서 체리 하나 뜯어 먹었어. 근데 너 현금 있어? 없지. 카드 해야지. 카드 하면 할인 안 해주나? 근데 이거는 두 분에 10,000원이고 두 분에 7,000원? 생김새가 조금 그런가 보다. 이건 좀 깔끔하고 이거는 조금 이렇게 상처가 다 있어. 아니 근데 여기 요거는 10,000원이겠구나. 계좌이체 여기 있네. 두
근에 10,000원에 두 근에 10,000원 하겠습니다. 수박도 엄청 맛있게 생겼어. 근데 이거 사는 게 낫겠지? 그치. 교회 좀 와, 수박 소리 좋다. 수박에서 목소리나. 얼마짜리로? 죄송해요. 아유, 수박만 들다 보니까 무게가 얼마 전에 고맙습니다. 네. 감사합니다. 다시 예예예. 고맙습니다. 수박을 들었더니만 무게 가늠이 안 되는 거야. 그러니까 근데 진짜 많아 색이. 그러니까. 사실 잘 보일지 모르겠지만 체리를 되게 샀어요. 엄청 많이 샀어. 여기가 제일 쌌어. 그래서 다른 데는 8,000원이니까. 근데 내가 돌면서 봤는데 확실히 여기가 까진 게 없고 깨끗했어. 그러니까 거의 다 팔렸나 봐 체리가. 그래서 안 남았었잖아. 수박만 팔면 퇴근하겠다. 근데 이런 분위기 너무 좋아. 막 천대부터 10개 상품 바꿔놓고. 여기서 딱 두리안만 팔면 최고인데. 두리안 싸게. 근데 싸게 팔 수 있는 것만 와가지고 팔겠지. 그런 건 안 팔지. 나 지난번에 운영시장에서 두리안 샀잖아. 맞아. 그 상태가 안 좋더라고. 싸게 사긴 했는데. 그치, 맛만 보는 거였지 뭐. 근데 좀 다르긴 했어. 그치. 너무 후숙이 됐었나? 너무 훈육이 돼가지고 내가 먹던 그런 두리안 느낌이 아니었어. 아, 딱딱했네 여기. 이거 먹을까? 뭐 밟았는데. 야, 천원 샷! 근데 요즘 사람 왜 이렇게 많을까? 사람들이 다 어디에서 살까? 궁금해. 진짜 궁금해. 우리도 청량리 살자. 자, 시원 냉장고 반바지 3,900원에 드리고요. 자, 꿀토시, 할수 시원 있으면. 꿀토시도 1,000원씩. 자, 꿀토시 1,000원. 자, 근데 한 바퀴 쭉 둘러봐. 동네 분위기. 1,000원. 자, 5장 한 상자에 5,000원에 가져가시고요. 아이고. 언니네 지금 어디 가고 가면 저 건너 저 건너 가만히 있어봐. 짱짱 많지. 찰까.